వెల్కమ్ టు అవర్ ఛానల్. హెల్త్కి చాలా మంచిదైన ఒక క్యాండీస్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. వీటిని ఇలా క్యాండీస్ లాగా, చాక్లెట్స్ లాగా, అలాగే ఇందాక చూపిస్తున్నట్టు లాలీపాప్స్ లాగా మనకి ఏ షేప్లో కావాలంటే ఆ షేప్లో వీటిని తయారు చేసేసుకోవచ్చు. అండ్ హెల్త్కి కూడా చాలా మంచిది. దీనికోసం మనం ఇక్కడైతే 100 గ్రామ్స్ అల్లం తీసుకున్నాను. సో ఈ 100 గ్రామ్స్ అల్లంని నీట్గా వాష్ చేసేసుకొని పైన చెక్కు తీసేసుకొని ఇలా పీసెస్గా కట్ చేసుకొని బాగా మెత్తగా వీలైనంత మెత్తగా మిక్సీ పట్టేసుకోవాలి. ఇప్పుడు ఒక చేతి పిరికెడంతా పుదీనాని బాగా వాష్ చేసేసుకొని దాన్ని కూడా కలిపేసి బాగా మెత్తటి పేస్ట్ చేసుకోవాలి. దీన్ని స్టవ్ పైన ప్యాన్ ఉంచేసుకొని ఇలా కలుపుకుంటూ సిమ్లో పెట్టేసుకొని వేపేసుకోవాలి. మనకు ఇందులో ఉన్న పచ్చివాసన మొత్తం అంతా పోయిన తర్వాత ఇందులోకి ఇక్కడ 300 గ్రామ్స్ వరకు బెల్లంని తీసుకుంటున్నాను. లేదంటే హాఫ్ షుగరు లేదా హాఫ్ బెల్లం లేదంటే మొత్తం షుగర్ కూడా తీసేసుకోవచ్చు. మీ టేస్ట్కి తగ్గట్టుగా బెల్లం లేదా షుగర్ ఏదైనా తీసుకోవచ్చు. 100 గ్రామ్స్ అల్లంకి 300 గ్రామ్స్ వరకు మనకు ఇక్కడ బెల్లం, షుగర్ లేదా రెండు ఈక్వల్గా కూడా తీసేసుకోవచ్చు. 100 గ్రామ్స్ అల్లంకి 300 గ్రామ్స్ వరకు మనకి ఇక్కడ స్వీట్ అన్నది అవసరం అవుతుంది. దీన్ని మొత్తం ఇలా వేసిన తర్వాత ఇలా కలుపుతూ ఉంటే కాసేపటికి బెల్లం మొత్తం కూడా కరిగిపోయి మనకి ఇలా లిక్విడ్ లాగా ఫామ్ అవుతుంది. ఇలా లిక్విడ్ లాగా ఫామ్ అయిన తర్వాత ఫ్లేమ్ని మీడియంలో ఉంచేసుకొని మనం ఇలా కలుపుకుంటూ ఉండాలి. లేదంటే అడుగు అనేది అంటిపోతుంది. ఇలా కలుపుకొని అది కాస్త థిక్ కన్సిస్టెన్సీకి వచ్చిన తర్వాత అందులోకి ఒక హాఫ్ టేబుల్ స్పూన్ వరకు బ్లాక్ సాల్ట్, హాఫ్ టేబుల్ స్పూన్ పసుపు, ఒక హాఫ్ టేబుల్ స్పూన్ వరకు మిరియాల పొడిని కూడా తీసుకోవాలి. ఇలా మొత్తం అంతా కూడా మీడియం ఫ్లేమ్లోనే ఉంచుకుంటూ బాగా ఇలా కలిపేసుకోవాలి. ప్యాన్కి అంటుకోకుండా మనకి ఇలాగా సపరేట్ అవుతూ ఉండాలి. అప్పటి వరకు మనం దీన్ని ఇలా కలుపుకుంటూ థిక్నెస్ అనేది కన్సిస్టెన్సీని చూసుకోవాలి. ఇలా కలుపుకుంటే ఇలా కన్సిస్టెన్సీ వచ్చేసింది కదా. సో ఇలా మనం డ్రాప్ చేస్తే మనకు అప్పుడే తెలుస్తుంది దాని కన్సిస్టెన్సీ. అలా చూపించిన కన్సిస్టెన్సీకి వచ్చిన తర్వాత మనం ఒక ప్లేట్కి కాస్త ఆయిల్ని గ్రీస్ చేసుకొని అయితే ముందుగానే ఉంచేసుకోవాలి. ఉంచుకున్న తర్వాత ఇది కాస్త వేడిగా ఉన్నప్పుడే మనం ఇలా స్పూన్ తోటి ఇలా మనకు కావాల్సిన షేప్లో దీన్ని తీసేసుకోవచ్చు. మన దగ్గర ఏవైనా మౌల్స్ ఉంటే ఆ మౌల్స్లో కూడా వీటిని డ్రాప్ చేసేసుకోవచ్చు. లేదంటే మనం బాగా చల్లారిన తర్వాత ఇలా చూపిస్తున్నట్టు క్యాండీస్లో అంటే చాక్లెట్ లాగా మనం రోల్ చేసేసుకోవచ్చు. ఇలా క్యాండీస్లా తీసేసుకోవచ్చు. మన దగ్గర లాలీపాప్ స్టిక్స్ ఉంటే ఆ స్టిక్స్ని ఉంచేసుకొని కూడా చేసుకోవచ్చు. లేదంటే మన దగ్గర ఏవైనా సరే షేప్స్లో మౌల్స్ ఉంటే వాటిల్లో కూడా మనం వీటిని వేసేసుకోవచ్చు. కాసేపు అలా పక్కన ఉంచేస్తే మనకి క్యాండీస్ అయితే రెడీ అయిపోతాయి. వీటిని ఒకదానికోటి అంటుకోకుండా ఉండడం కోసం ఇలా చాక్లెట్స్ లాగా రోల్ చేసేసుకోవచ్చు ఒక కవర్లో. లేదంటే కాస్త పౌడర్ షుగర్ని డస్టింగ్ చేసేసుకున్నా సరే ఇవి అంటుకోకుండా ఉంటాయి. వీటిని ఒక ఎయిర్టైట్ కంటైనర్లో వేసేసుకొని ఒక 1 ఇయర్ వరకు మనం స్టోర్ చేసేసుకోవచ్చు. రోజు ఒకటి తీసుకోవడం వల్ల దగ్గు, జలుబుతో పాటు మనకి ఎన్నో రకాల హెల్త్ బెనిఫిట్స్ కూడా ఈ చాక్లెట్స్ వల్ల ఉంటాయి. సో పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. అండ్ ఫస్ట్ టైం చూస్తున్న వాళ్ళు డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్, లైక్ అండ్ షేర్. థ్యాంక్స్ ఫర్ వాచింగ్.